ตาดนาดอนนี่นัทเอาง่ายอย่างง่ายสักคนคุณนี่ก็สาธกเรตทำตัวอย่างคนเสงอากุนนี่วาสุลาสันเสียนัทเอาสัตว์งูนี่สุไลละสักคนนี่ยังคนไหนได้ยินไม่ยังงูมีอยู่เนี่ยตาดนาอยู่วันนี้ท่านนัทตาดนาเราท่องอับจำไว้อุซิท่านนัทสวัสดีไปมาโนเดินเส้นจิมบับยูโรอดี ตาดนาปูซามยังเมงลาเตียลูโรธรรมะตะเบียขณะไหนกามายุมยุเนมิเกนีดอลลาเคนเสสเนปีมวยเนอมาเดียอเมดาดานาธรรมะดานาอภิเษกหัวใจอันโตโลกาดารุด้วยยาบุไรจูบันเจอไปงคงเตียดีดนาโด ทีนี้จะรู้ว่าเวียนข้างหน้ากูชิบุนอดคิดสินอมยาพยาอีมหากรุณาของกูอายุมิวกันตีจูเฟสอันโดวันนั้นบนามะอาทิตย์กัทฮากูยุสุปุโจจิมเชสัตติญาญาโยกับบากอดีฮิบิอัมเบมียังกาลังกรุณโดดิโดเกรานิ เกรังกโดโลกาฮิดายานาโตนโมมาการุณิกตัตตาโยนาโตวินิยามยาสวาตัตวาอิจันนาสิบวาลุลาลาดาวดากุมบองคาเดพินาธามิญาจินสินอมยะพยาดี กบกอดีบีกรีกว่าอีด้วยดินชาดูเพียงนั่นแหละอาเป็นเมียยี่ด้วยใจจะพบยาเจงหามาสวรรค์ในมาดูกาลังเลี้ยงดินเชยดินนี่กว่าสิจารุกาลับบลูโลกาฮิดายาตัดดานโลกาอีจูสีว่าโลกาอดีตโลกาเรียวซาอัตเตชเลเองกา มิได้จีมันทำไมตาเห็นแต่ชาสนิสุญญีหูจะดีท่าเวงาด้วยสุลงแค่ยนโนมุโรกุกระโดดพยายามเชียร์ยันยิ่งแต่งโจกอัดดอกมุยาดีพิเศษเขียนเล็กเชียร์ลงอัตเตสงเลยนั่งลงเสวังกุรอยอีเป็นมันยันดูกระโดดบอกว่าด้านนั้นจิ้งพันยาสวายอดดอกมุกยาชาลีบี มหาการุณิกันตันตะวามยาเยวตาเกตุตนาเชกเกมหาการุณาเซมเชดอมุโดตันตันนาทัตตาวินิยามยาสวาตัตวาอิฉันนาสีปาลุลาดาวดากงมังคาลิบินาธามิญาทุสินอมยะพยาอะนโมโยติปยองปยองมังโกลิโอย กรอยู่จูสิโคจินดีอาจจะไปเวดูสิ่งจะไม่ดีพิบาสีเลยดีแล้วก็ถ้ารู้ด้วยยาบุไรจูบันเจไปงคง พระมิยาสวาพระยาพิจิตรยาวดาตรงนั้นเนี่ยงานนี้เรียกมาพระยาพิจิตรยาวพระยาพิจิตรยาวปีเดียวเดียวแต่เป็นสัจจะที่อาฮอบีอิทธิปิตนะมิกราอุดอมาปารันดีนี้ก็อิทธิปิตนะมิกราอุดอมาปัตมาอวสุลุปารันดีมาสิจาร์เจ้าไทยเด็ก พยายามมาหนาเล่มไม่ปกุริกูสมัยอวาระปีตะวันนี้ทายากะยศวิยาพี่อีตพี่พี่ใครวิจารย์ยานนอรีป้าเช่าเสร็จแล้วพี่ละเอรีน้ามาเดี๋ยวว่าสุสมัยยามะปกุริชีเดนเนียกู ยศพยาจ้อยเอาตัวมุกเกะกุรุเวลาโตราชจูสุราลุจ้อบีโลตอนเสร็จเช้าเนี่ยอายุมา
Uru Vila Dabhaku Pyan Yaubi Raja Yoyo Myuk Pawanchen Trendong Nethai Ehi Raja Yoyo Myuk Pawanchen Sura Pada Yine Pate Biro Chinchan Yoko Atho Nijare Poguri Pada Diyan Laisare Poguri Ayuwarane Pate Bi Hobyore Poguri Loma Miyare Tajamu Eri Magaran Dainte Kwenma Amandiyāgu tīsī nālē ao Hōbjōyīn yānāyīne bōgūrī dwe Chūjū pāmāne ātho lai pīrē nāo mā Kabīrā mēdīyājīyā pēnīyāuchē yā Kabīlīvā mīyō jwārē Kabīlīvā mīyō mā Tābāunlābī jātēyānīyāni jwātābī Kasaunlābī nīmā yāo Yābī nāyōlā dālāgā lāo Trīntō nītāy bīrē kāmā Nīrā nāndāne Tārā yāhūlā rū tātānāvāng Tūtēn chīmīn bīrē nāo mā Mīyāsābhyā Kāpīlū mā lūsīyā Mīyāmīyāsāsā māsīrādī dvācāo Rāsajū vēkū pīyānlē bīrā kīyītvā lāgērē Raja Jyo Dwarae Lankhi Ma Manla Tain Sura Shiri Eri Manla Tain Ma Anupiya Sura Nigongya Niga Taya Uyene Ma Kheta Tiku Drendo Nethaine Eri Ma Todarana Meni Ne Suiram Yoro Tagiwi Menaru Sakhashi Jadi Taime Payaapshita kama lebe Swimyuri nebe Tenao tende Yaswabhyago Chayanjabu Logi mienne chime solution Atayu waintaku Turao nyarabo Eralu turao ne kama Daigui mena yahandi nebe Yaswabhyago Wanyanyame lu Sureyiwa jene Tinsha cha jare taigui menare ha Tadarabhaun vimbiro yandu jare Era ho sabi jangama Abhinyada abhinyada Tachya kumara Pabhisita manu pabhisandi lo Sarema Adojo matante dharashi Along tinsha cha jare Taigui menare Toro miyam yam yasabhyan lauka laibiro Yahanju jare lu, ye dwekuro, phobya mathau. Toto, thonganan chow ao, taigui menare ha, yaswabhyayagu, yamo sobhiro, tadanabhaun vinyare. Do sui miyo sure, atisai ne. Ti atisai ha lewe, kaunabhaku uti dwanai ne. Yāpṣeṇḍu kāunnevēku uti dvāyīn akāunlūpē pjāvāma Swimyosure adīsēne yāsvābhyāgu vanyānyāre akāma yāsvābhyāsīgā saumāri yājādī dvē Tiyāramāhu dīsī nāle vīrā dvājāre Tarāmyāmyām vītāsū dītēngā Tāgūyī mēnāre yāham kyu dvābīrē nāumā Yāsvābhyā manātāy anūpīyā Trīntō nīrē kāy mā. Tau dhara nā nē nīyīyīm shi jā rē. Tau gāra nā rū, tā gāra nā rū, dhā dhāra nā rū, amī dhāra nā rū lū sū rē. Āra nā sū rē nā mē nē. Nī kā thā rē, nī kū ngāyāo thē yā. Pā pā nā rē. Mahā nāmā nē anūrō dhā rū. Mahā nāmā mē nā nē anūrō dhā mē nā rū. Swinwi Taimenyare Rachantagwi Menare Phyanaudonga Laitwako Nyavi Dho Nyiko Nayao Dho Enga Yaswa Phyanao Padhuma Malaitevu Ero Mahanamaga Tu Nyile Anurodhaku Biyabjare Taigwi Menare Dho Tu Nyitare Yaswa Phyanao
Tak kau ini memilih yang ni ni ber, yang yang melu, wong yang yang melu sura. Tapi tu ni je ya. Tu ingat, tu ni yau tera, dia yau yau do, tengah awam apa sih mel. Ngai ni tengah awam memilih ni tengah awam do. Mana mana. Tu ni ni lulu dah, time ni kaca lah. Ni ni apa biar orang so. Tuhan itu teman bayi apa sih mana orang mesti ibu le. Teman bayi apa sih mana mesti ibu sura. Oh, ada nara luar mau ambil ini, no? Cemui mimi lau, lemui mimi lau. Ebi dan china lu miba dega, miao sa tare. Pukul tu dia. Saro mesuhi sende. ทำไมไม่เชื่อเราเลยเสียสายอยู่ไม่สุดเลยนี่ทำอยู่ทาร์เอลูทาร์ที่เดียวจังดิทำไมไม่อาจจะมันดิวช่วยก็เทียบไปยาละเทียนเอลูติดฉันยันตาดาในท้ายนี่เด็กวิบากอะไรก็เลยพิสูจน์เมน่าเลยเมน่าอากูยี่อะไรเสียก็เลือกเสียดิจงลูดอกยิ่งเอฟเฟกต์เนื้อลูดากะเชื่อไม่มีมันลองเลยไม่มีมันลอง ที่รู้นี่ฮะแต่ไม่เช่นไหนบุลุมันเยอะเนี่ยเช่นไหนยิ่งเงาเจ้าหนี้สัตว์ติดไปด้วยมันดีอ่ะพอยิ่งรู้มีด้าสูเรต่อมาไปพอยิ่งรู้มันยิ่งกูเชี่ยวชีเชี่ยวชีรู้เชี่ยวอากูรีก็ได้ลุลุได้ยิ่งเงาเจ้าหนี้เด็กพอยิ่งนี่เนี่ยไก่ลูกสาวเรามีด้าสูก็ไม่พอหน้ารับเช่นนั่นเลย เลยยังไงเนี่ยประเดี๋ยวพ่อแม่ไม่ได้เก็บเนาะยังนึกจำมาไหมทุ่งเย็นใส่เบี้ยวบีร์ไปรูปยาวนู่นที่นั่นดิใส่เบี้ยวบีร์สาเร็จมีด้าสุกับพ่อพ่อลาบีเมลุทุ่งเล่มทุ่งดาบูเทเล่มเทดาบูนัวดองเบลุมองยามมันไม่ได้บุษเรอันนี้ทำอยู่เพื่อหลักเหตุผลเลยพ่อไปรูปดีรูปเชียร์ได้เราเนาะ กูเลยจีดีจีดีก็ลูกเป็นตัวรักสู้กูก็บ้ามันลูกอะไรอันนี้ทำอยู่เพื่อทำอ๋ออาจีส่งสื่อนั่นลูกอ่ะกูเลยกูจีจีเด็กมหานามะอารมณ์ตึงจงบีลูกดอกยิงเงี้ยอีสิ่งนี้อะไรบ้ามันลูกอ่ะมันลูกอะไรทำไมต้องไปอาบเช่นมันไม่ได้ยูเช่นดังเลยสิทำไมซาเลยสิเอ้อเด็กงั้นวัยอ่อนสุดดูว่าบ้าเบี้ยวรู้ตัว เด็กเอาไว้อะไรสุดเลยค่ะมาสงครามสามไหมตุ้มยาเล่าหน้าดูเด็กสงครามสามไหมสุดหรอตุ้ดีเล่าดีมันเล่าไหนมั้งเล่าไหนพ่อยี่บัวเสียเนี่ยเออกูยี่เบ้วดเบี้ยวหรอมาหน้ามาเบี้ยวเลยไอ้ฮอบบี้ เงาไม่สวยไม่เอ็งเล่าดีเล่าอะไรไม่ได้วันนี้เล่าอะไรไม่รู้สิไม่ทวนยาใส่เปลี่ยวมาทวนยาใส่เปลี่ยวมาปรมาเลทว่ามุสีมาเนี่ยไหมสีมาบีรสว่าเปลี่ยวดีทองอะไรเปลี่ยวทองบีรสเปลี่ยนใส่ยาไหมเปลี่ยนใส่บีรสยีด้วยนั่นด้วยยีทุกด้านทุกบางเดือนนั่นด้วยแม่บีเซียเยียไหมเดียไหมเช้าเราจะว่าดีจีเรตด้วยยาไหม บีเดค่ะคนชดสามเชียวโลบีรถไม่ใช่ดีที่กงบีอ่ะบีอ่ะเราแต่ข้าโลบีบีอ่ะแล้วสุดเป๋หงเลยกว่าในใจเราฮะเราเราชดทำเพียงดูมันเราไหนบูเรอะไรเพียงไรบ้างฮะเนาะเราเราชดได้เราดูมันเราเชื่อบูเรดูว่าเด็กเอาไม่บ่เอ้านี่ตู้ไม่รู้จริงสิตัวบีรถเพียงเลย ตัวนี้ก็เนี่ยเดียวเดียวเดียวว่ามาพี่เด็กพี่แม่โม่ยังไม่พี่ผู้ไอ้เราตัวเด็กเอาไม่เลยเอาอเมริกาแบบเดียวเราอาตารู้เมนูเนี่ยเอาตัวอาล้วงเอาขึ้นมาบิวไหนมือเลยตีดอมมาดองอาเป็นด้านไหนรู้ล้วงมาเลยอาเต็มเสียนเลยเดียวเมนูเป็นนี่เนี่ยมาเอาขึ้นมาบิวไหนมือตัวผมดูไหนมือตัวเดียวขึ้นมาบิวอาจารย์ยังเดาเนี่ย อันนี้ก็วิโรจน์ยังดาวเนี่ยค่ะมีเงินเหลือเด็กปกติว่าเดียวเราจะ
ก็ได้แล้ววุ่นเช่นนี้สูรุษีไม่เห็นตั้งเองเจ้าพันธิยาไม่ตัววุ่นเดือดสวยน้องไม่หัวโตตุ้มเบลอกะบาสิกูดงซะพันธิยากะอะไรเช่นมาดูอ่ะตั้งอยู่ไม่หนีเลยมาจีเกพี่นี่ตั้งอยู่ไม่หนีอ่ะอะไรจ้ะข้องสองเนี่ยตัวบ่ชี ขณะราษฎร์สุไลโอชูจารีโอลีกาคีสิสตันลูกคนบ่ลูมิโอรีเดียกันได้บีโรโอชูเดสเน่ตอนนั้นแม่ยี่เล่กงด้วยลูกพัดยามเมงะตั้งอยู่ไม่หนีมันของสองเนี่ยพี่เอาไปสวยเนาะตั้งท่ากันแล้วสุไลลุดออกมาได้เมื่อสวยเนี่ยบีอะไรจ้ะ ไต่บีกูโอชูจาเลยข้าวสองอย่างเลยไอ้ลูกใช่ไหมปัดยากะไอ้ลูกใช่ไหมดูว่าจีเก้ไต่กูเป็นจีเก้นี่เนี่ยดูว่าอุ้งสองนี่เลยใช่เป็นนี่เนี่ยมาปัดยากะติงเอาออกมาไม่เอาผู้อันนี้เราได้ติงเอเจนส์ส่วนไปเป็นลูกตัวเบี้ยวเบี้ยวดูว่าเป็นยังลูกผู้เล่จานี่เราดูเล่ไปแล้วมาติงเอาผู้ตัวบอดูมาไม่เอาผู้ลูก ที่เราจุ้ยมีด้านเนี่ยอนุโรดาเราเปลี่ยวอะไรด้านไม่ตั้งเองจีปารียาไม่ตั้งเอาไว้เนาะไม่หัวโตเราเปลี่ยวละแบบยังไหนมือเราเทียนมีคนเปลี่ยวอะไรด้านเนาะตัวเราในยังกันเลยอนุโรดาเราปารียาเราไม่ทำมาเช็คเงียบเช็คเงียบอนุโรดาก็ปารียาเมนสีเชิงกับวิโรตั้งเองจีดูตั้งเอาไว้ งาติงงาวูพูดเลยไม่พอมาดีนี่เลยไม่ว่าอย่างงาวพ่อยาแม่ลูกแม่รอกับพี่อะไรไอ้ดอกงานนี้ดูดูติงงาวใจยาวตั้งเงี้ยเช่นสิโรปารียาเมงะพาพี่อรุณส์ไม่เนี่ยงาดูดูว่ายาแม่สุยงาเลลูกพี่อบีรมาดูสกับพี่อันยาวตัวเดียวไม่ว่าไม่หัวปากกว่า สกาวิโอเรตเมย์เมื่อวันเมื่อสุยงานเลลูกพี่อบีสกามาส่งเงินเมย์ไม่ว่าเมย์โอปะเลยเอลูกพี่อะไรเด้อนุโรดาตั้งเองเจ้าเมย์วันเมื่อลูกพี่อบีบีคริสต์ศาสนาดีอะไรลูมาคริสต์เมย์มาเตศาเลยเมื่อวันงานวันเมื่อลูกเมย์พี่อเจน่ามาลาพี่อบีบีคริสต์ไม่เพี้ยนเลยเด้อเด่นจับพี่อะไรข้าจ้า ปัจจัยก็เขาเด็กกว่างาสการในเนจจงด้วยเออไม่คนในเนจเราใช้องค์ทุกอย่างไม่ใช่ไหนมือเด็กคนในเนจจ่าเลยแต่เพียงคนละใช้คนละเนจจ่าดีเลยส่วนนี้เราสมัครคนในเนจเราสร้างหนูส่วนคนในเนจส่วนนี้เราสร้างว่าไม่ใช่เออลูกเนี่ยอนุโรดารุปัจจัยรุอันนันดารุ กิมิลาปะคูที่วัดดัดดาสบิโรตั้งอยู่เมื่อนาเช้าอย่างนั้นดูดูยศวิญญาณเรนโตเน่มันละได้อนุบิยะมันละได้มาสิเรอนุบิยะเตะอุยมดุพยาศิยานักุไล่ตัวจาวิโรติงเอาใจหาดูทุกอย่างเนาะเมื่อนาเช้าอย่างตุลุนัยงานทั้งตัวเรข้ามา ตัวเย่สาวชายเนี่ยกูยังโน้ตได้เนี่ยตัวจ้าเลยตุ้มยันเนี่ยไปเรียกเดี๋ยวเด็กก็จะรู้กูยังโน้ตได้อยู่ยันลุบีรู้ตัวเย่ลูกจุ้ยพิสูจน์บุษบีรู้อุปาลีรู้สุดเลยสมมติพิบินเนี่ยแสดงเลยเดียวบ้าละตัวก็พิสูจน์ลูกจุ้ยนี่เนี่ยแสดงเลยเอร่าเมื่อวันเมื่อวานเรียกเดี๋ยวเด็กเรียกเด็ก มันทุกข์กันวุ่นเดียร์นาเรก็โน่ไม่ยิ่งเมื่อวันส่งเนี่ยก็โน่ชั่วยูยูวูกูพียงวูตุ้มยันเนี่ยเรื่องตัวอะไรสุระที่เมื่อวันเมื่อวานเนี่ยตัวลูกสมบูรณ์ท่าจะมูยูยูดูเรื่องวุ่นลูกวูปีรอตัวเซนชูเยอร์นาเรื่องวุ่นอะไรเรื่องก็โน่ชั่วปีทุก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 ปีรออุปาลีสุระ ตัวนั่งก็ไล่หลังเลยสัตว์ดีที่ตามวิชีเรทเอาจีอยู่ดูแลแท้ๆไป
แกเมนดีทุบอยู่บีรอบเปียโนเนบีรอบเปียโนงาโรอะรอพยาศิเรศีมาลาไดมาลาไดงะอนุปิยะเตอุยงโกไล่ตัวรอบเมพยาหนอไล่ตัวรอบสรุปอุปาลีอะเนเส้นซาเลยตรุดองไปไซเนตัมโมชิเรปิสิริโกมะกวนมะแงมะกั่วอะทุบทุบีงาละเถแท้ทาเก งาก็มาเปลี่ยนลูกตุ้มยาช่วยเลยแต่ด้วยกูมีอะไรลูกตุ้มปิสิริกูชิวบีร์เนบีร์เปลี่ยนยังมาเลยตุ้มเส้นทางนี้เนาะตุ้มดองเปลี่ยนไหนนี่ละงาบาลูกมาเปลี่ยนเนี่ยงาบัวมาเบรุงงามาเยรนาวุสิงเกล้ามหัวบุดีแต่มุ่งสิ่งเดียรนาดีงาเลทเทท่าอันนี้จีแต่ที่เปลี่ยนตัวลูกสิ่งเนี่ยงาบัวมาถิ่นเลวเลยไหม อีอุบาลีสุเรลูกาตากิเวเมนาชาวยาตับชาบีเยรนาดีลุยูบีเปียนลาเรสโวบีรอดูตับเปียมาดูเจ้าอะไรบ่เมนีสุรามเทนเทนเดลูโลดัดเดซันดาโคตากิยาตากิเวนีกะพยาปวนลูกพยาเยสุมาญาลูดาเนาปันยินจีตัวละมามานาดาอาชีบีรอ สิ่งใดก็เจ้าเนี่ยเลยสิ่งใดก็เจ้าเนี่ยแต่จะว่าตาดูเองเนี่ยฮะเจ้าเนี่ยมามาหน้าลงชีเลยมาเทียมาเทียนเดี๋ยวเราเลิกเด็ดเอร้องอาเปียนตัวลูกมาจับบุที่ทุกที่อยู่เช่นนั้นลูกอยู่สบายเลยติดเป็นติดเป็นมาเช็คสวยบีเมื่อไหร่เราก็ไล่ตัวหัวยาวเราเมื่อไหร่ก็ฮะบาลูไล่ลาเราสู้ตัวจุ้ยมีเรื่องเจ้าหนี้เปลี่ยนไปแล้ว เมนารียาบ้ามาเบียวดูขอตัวจ้ะยาสับยาเนี่ยดูเรียกข้าจ้ะรอเมนารียาเบียวเลยยาสับยาอุชาวจ้ะทวีรุตากุยมิวเรสว่ามามานะลนชีเลยที่อุบาลีสัตว์ได้ทวีรุเจรนาเรวอยู่ตัวบีรอ เนบีรอบยามเมโซยันตุตับเจกองตับเจเลยเอร่าจาวโลอุบาลีไลลาราโรกาวเนตวีรอรุมามานาเรมันดามาชีระเฮาเดทีมามานาเรชูเนมาพิเมแต่เจ้าตวีรอรุเยเอเยนอุบาลีกูติงังโวเปียบะพยาตวีรอรุตุกูโยเตลิซาลมุพิวปีรอมากุมานากูชาปีรอมาติงังโวบะเมลู ตั้งวิมินาเรียมานาโอชาบุตรตัวเย่เสียบาปเสด็จอุบาลีสัตตานิโกยิงโอคายแล้วอุบาลีติงเอาวิปีเรียกขามารู้ว่าเจ้าหนี้เนี่ยตัวว่า respect baby อายุดี baby เรียกขามาน้ามาติงเอาวิจารณ์เลยเด็กอันนี้ติงเอาวิเด็ดตั้งวิมินาชายก็ปัจจียาเย่อนุโรธาเย่อนันดาเย่ กิมิลาเย่ปะคูเย่เทวดาดาเย่ที่ชายอ่ะดูดูว่าติงเอาวบีรอยาสวาบียาหน้ากันไล่ตัวจานเอยาสวาบียาก็อนุบียามาดูดูติงเอาวบีบีราชโยเบกเสบีรอขี้ทัดต่อราชโยยาวเดียกข้าจารอวิลุงเจ้าหน่อยมาเรียนตรงเนี่ยบ่ไอ้เรียนตรงเนี่ยข้ามา ยาสอบยาสีก็กรรมฐานอยู่บีโร่ตากุยเมนารีกุมยาสอบยาสมะอวาระเปลือกกรรมฐานเจมุนีลันนี่สมะเรกขมาปัตติยาสระตัวเงี้ยเทศุเมลเลเมนส์ยาสอบยาสีก็กรรมฐานยาบีโร่เตียอัตุไลดามาจากเกมมาเวตัวยานับเชตัว ดูดิยาอนุโรธการอ่ะแต่ว่าท่านเจนเซนคืออมยิ้มเบาอย่างบีร์ที่ว่าสักคู่อายามาทุชนในปกุพเชปีแต่ท้ายนี้เนี่ยสัจจะว่าจะทองอุจินในเนี่ยที่ว่าสักคู่เป็นยี่สว่างอาวุยาสีตัวอันนั้นก็รอกระปิลูบีดา เส้นก้อนเนี่ยจะยี่ดูดอเร่เส้นปูน่าสาสิเร่
Eri Shimbo Nasi ga Tiyarama go na yubiro Toda van pshito hare Eri warama Guru Kimi laro wale Jahana pshita Tiwa dada garo Puru Shimbo wanebe Tavata chese ne guru omyendo Abhinyan guri ne piso ne pogo Apshi Yavshi biro toare Tata gui meni yare Minari yare yi chenigo. Rather, you knew my was only a dream have a little two charge a day through Yashi Biro Dwajare. Edima Yasavi Allegan Goramyaka. Rather, you knew my train don't need time biro. The other one, Lily Hobbyolo. ตระวาเยอโจเตปุโลตระเณตองนี่ถ่ายเนี่ยคําราชโยมยุปังวินจิมาชื่อจ้ะเลยทุจ้ะเลยอติญญ์ชื่อเลยปกุริตะซาเนี่ยตะซะยัสสาพยาเยตะบี้ตาวะกะอภิไขอยู่จ้ะบี้เตยารุเตยญ์ญ์ดิโกยาจ้ะเลยเด้เอ้อละโลราชโยมยุมายัสสาพยาตระเณตองนี่เลยเฉย Yanare, Yanoreha. To the dipping, dipping cow needle, flying good needle, torcho needle, coyo bony, lying low tarry, coyo bony needle, lay there needle. Edelu, Nia, and Namja, Trendo Nitanya. Changan Sausura, Willu, we and Emma. Being Nibu, Saudare, Sana, Eragaluelu, we and Emma, the Rendonia, Sausura, Holy Betty, Michiruba. Nanemuda, Lenyan B, Sunkanja, Jalavi, Sure Chema. Turu Debe Algaru, Chung Algaru, Langurengaru, Yanoria, Tretra Lajar. Rather, you knew, be met Trebido. Lunch out it, rather you the tinga. You'll be into a lunch out day, Kama. Yandangari, though the ne a twelare guru, langure a twelare guru, debe anga twelare guru, chung yarega twelare guru. But there's also ma. Tilo de vazi, who are the twelare, who do miene. Miene, Kama. There are say bowlard. Tigorori, Nizia, Sao Mashivu, Sao Sopi, and Dru Nizia Mlanga, me umesovi. And Indo Jolare, Yahanda Bago, Chinka Vido, me. Sinfiado, the Vido, John Sopi, me, Nizia Mla, Sao Sopi, me, Soro. If the man you dare, Yanoriga, two whom yes of Yaga. Jounet, Niame, Dilu, Didi Lilin, Quibutara Mishivu, Jongo, Lukan, Nine, Luk, Quibutara Mishivu, Ero de Gaza, Piago, Shop, Bidoma, Jombia Mame, Luk, Violado, Razajo, the Tia, Radia Bobby, Simpiaro, Piao, Miva, Maybe of Quibutasoi, Tu, Piambiova, Luk. So, Yahaniga, that's of Yah, see Yaude come, major, rather you the tea and nibido. Kulu jumps out be made so that a jump will shout out. Yes of Yah, couldn't you like it? To keep my bore sauri. Nepper more sau, the pet more sau. Get that. No, die a flying goose or a loo. Luri nilu yare. Sao Muri, where Sao Uwe, Lulu, Nitang went beauty, yes of Yasia, the Votu Niche Yap. Yaroma, rather you the tea you, Yamir of Pure Head come. Ain't the tea yet, the need ever, John Bong, alone chose it, the Jainet's help baby. I don't know the Jainet's help baby. Johnny be there, Kajaro, yes of Yasi, Bobby. The video.
Nabi Yao Chen Lu, Kudo Lu Chen Lu, Jiang Wang Chao Se, Salo Biba Bi, Pasa Lu Amle, Miro, Yaso Abhyaga, Ayalini Nama Chua Lare, Tangari Gu, Lulai Ba Lu. Dilo Lanyang Lu, Tangi Ka, Jeza Cha Biro, Lutan Lai De Lu, Sura Shide Bo. Eriyane Isa Biro, Jiang Asa Uri, Salo Ludanya di Dwaja, Tangariha, Saune, Nila Jar. Ayanamaro, Saune, Nijare Lu, Machu. Janima, Yasavia Kuranguga. Tadarabong Wenavi solution. Titi Jaja, Pisileva ne Padavi, Tamacheku, Petarashi. Pisileva Asura. Pawama, atensi ne tai mo de. A tauku bure, a ya lemio look to the solure. Lure male pisilivave, yane male pisilivave, matu. Toda yabu yaniga, matu look yam. Pisilivasa, the chamabu. Sade aye, wose aye, neze aye, majama mai, sewa. Tilu korave. Lure male, Sazi alessiare, Wuse alessiare, Nizi alessiare, Majama mine, let's say wasura sia. Bo. Eraha. At this she tea tamu de Tauku, Lemu, Pisi, Pisiya, so the Longo Chibi, Pisi Lukora, no? Yasoviaga, Yahani Guru, Belu Menshi, don't say. Sazi and Nepadella Lucy. Pendiya loba posana nidaya papisa. Pendiya loba posana nidaya papisa. Tata de yawasiu. Uta ho kreniyo. Yamwa surare. The endison. Laulude. Aharare. Susan bido. Yuyade. Swamyogu mipyu biru niyame. Da yambuwaye saseyaha barunsu. Sungaya lu, sungkhan lu yare swan lu tulu solura, no? Bendiya loba posana. Bendiya sura. Adeviya demyu pwemi manu solura ga bendiya sura. Ho inga de zon te lai, ho inga henli de kwa te lai, di inga henli de kwa te lai ne. Tabi tema bongsu biru yawla de ahara. Alopa, no, saya nyuyade, ahara, eri ahara di boma, mi biu biu, siamba wa sura, kun biu da, da jamu, siam chen la lu shin, swan kan lu yade, te in de zin, su bong biu, long lu tare, sa ahara boma, mi yame helu, eri mi bi, da shin, ti ne yame helu, yaswa pia hora, lu re jaro, ทำไมสาวด้วยก็เองกูเช็ดซะตัวผมเช็ดเดียวก็เนี่ยสาดเอาใส่เนื้อวันนี้วิเวกวิชาจัดเลยบ่สาดเอาสาดเอาไปยันนี่จ้ารู้อะไรรู้แต่ไม่มุ่งมิวมหัพพูเป็นนี่ยาลบบ่โพสนาสุราผมมีบีแต่ไม่ยาเมลตัวเราเด็กอะไรก็มาเด็กลูกเมย์ดำเมย์สโลชินเลยลูกดังจุ่มวยเราเลยพมีกุญชีเลย ที่กันนี่ยังขำมือเลยปกุไรเลยไหมถ้าจ้าวบ้าเลยไหมตีเนี้ยก็ไม่ทักเห็นที่จะก้ามีอะไรเดียวนี่อะไรกันนี่ที่พี่ว่าเลยเนาะถ้าก็สาเสียเนี่ยประเด็นวุ้นเสียเนี่ยประเด็นละลูกเชนเลยยศวิญญาณยังนอนอยู่ปันตุกุลาสิวันนี้ตายปะเปิดซะปันตุกุลาสะปันตุสระมีมุก ยิ่งมองเนี่ยยิ่งจีดีกุลาสุระยิ่งมองเนี่ยส่งส่งเด่นนี่เลยตัวมุมยิ่งมองเนี่ยรู้ใจนี่เลยแต่นี่อาเช่นรู้ที่เขาเนี่ยก็ยิบบะบีรับยิบทาร์เลยอวดดีอามายปองเนี่ยมาบยิบทาร์เลยอวดดีมาลูกเชนลูกโมเชนนอลูกยิบทาร์เลยอวดดีเอร่าเรื่องก็เกาอยู่พ่อเชียว ชั่วโซบีวัดแต่งงานอยู่ปันตุกุลาสิวระปันตุกุเตงานเราที่เราขอเลยเอ้าเราไปดูมาเท่าข้ามมาเบียร์เลยสนิทกุมยศวิญญาณที่เชิญท่านละ
ยามว่าสุราปันกุฏิงานเนี่ยอัฐวะเมลุปันกุฏิงานวุ่ยยงบีโรนี่นายามเมลุแต่การะกุมารีกาลูลุเชนเลยลูได้แต่งานวุ่ยยงเวชีบาร์เลยแต่ก็วุ่นเสียเนี่ยปัตตะเออยันต่างอะไรบ้างยามยาแต่การะกุมารีบอกมาวันทุกวันบูมันจะเสียวันทุกวันบูมันจะเสีย มันรู้จริงรู้ปิดทาร์เรอวดดีเนี่ยเป็นลงน้ำเดือดลุที่เราสอนรู้ได้บ่เนาะมันน้ำได้คู่ใจเนาะนี่เสียนี่เสียจะรู้ยังสอบยังรู้ข้ามูลละตีน้ำตะนันนี่ได้ป้าพิสารที่เป็นออมันนี่ยากที่เป็นยี่เดียยี่เก้าเนี่ยเดี๋ยวอย่างลงโจเนี่ยอะไรที่เป็นออมา นี่นายแม่นี่แม่สุรุษีที่ลงโยนเนี่ยนี่เสียลีดคู่ยาเลยป๋อพาวเลอร์โรโซงั้นดีสุรุษีที่เป็นมาโคนิจาระเอ๊ะยาวดีสุรุษีที่เป็นมาโคนิจาระดริสันนี่ที่เป็นมาโคนิจาระมีอะไรเลยเอ้าเรื่องยามต่างอะไรเลยก็ต้องมาดูข้ามาเปรียบเนี่ยที่เป็นเอามาเยี่ยโควิโรอะไรมาเนื้อยาเลยถ้าจะมวยยามเช่นลาวีสุรุษี ที่เป็นยันดีหูดอนนี่อาถรรพ์มาไม่ผิวยันเดียอาถรรพ์มาเองดิลูกันนี่คิดออกมาไอ้นี่อันไหนงามมามูลารันยองเพื่อนอะไรที่เป็นออกมาเพื่อนนะต่อยอะไรดีสุรุษีเนาะที่เป็นออกมามูลารันยองนี่ดีเพื่อนมีซาเดนนี่จ้องสาวอุศิระมูลารันยองจ้องผิวที่เป็นออกมาบริทาวมีดอซาเดนนี่ละด้วย เราอย่างนี้เลยที่เป็นยันดีอยู่ตัวเจ้ามันในไทยมุสุบิโรยินยอนอ๋อซาเซียเย่วุเซียเย่เนเซียเย่ป้ามาป้ามันจีบุลุยาเลยยาเลยเปลี่ยนเล็กเกินเลยมาจำมาใหม่เสียสุราจารุปารุสุยนวัจิงเอร์นะนวัจิงเอร์ดีอยู่ตัวเส นวัจิงเอโกต้าลุสิที่เจ้าพิเดยอกาตงเซนนัมยอกาลุเอบีเลี้ยงพิเดยอกาตงเซนนัมยูตัลเลี้ยงพิเดยอกาตงเซนนัมยูอ๋อเอรีชาวเซนเนลีมยูโดยอกาลีเจ้าเกณฑ์ไหนเนี่ยลูกที่รู้เปล่าโกเซชาวบ้านเลยอะ ไอ้นี่อะไรงานดองโอ้ลุงเอเร่ลิงเงินนี่เราก็ตื่นจากเรื่องนี้มาพัลย์อะไรดียูเรนโลคอร์เร่เอรีนวัจิงเอริกูอันนั้นแต่ดีเปล่าพันดีบีโร่เปลี่ยนเนเธอร์บีโร่นั่งงานยามาอิสปูลงมือจ้าดีอายุบีระเซนีอีก นวัจิงเอฮะสันตติสิเดปะยอกาเปียวกูปะมาบีมาเลยเว้กูต้องนี่เดปะกูรีสิเดเอไอเดียสยอกาดองเปียวเดลูกยอกาเบ้อันนั้นเราเปลี่ยนเลยพยาเสียสุรินนามเอเนต้องนี่จาราดีสิเดปะเสียงโอยดีเดเดชาเสวยใจโนสันจิปะพอนี่เดอร์อันนั้นมาขันในนั้นเนี่ยมาสร้างเยาวุเพียน แต่ช่วงลุงเรียกเสียบยาใหญ่ปีเดียวตอนมาน้อยจริงเงี้ยเสียเสียบยาใหญ่ปีเดียวทุกนี่แหละต้องเสียน้อยจริงเงี้ยเสียไอ้เวลาเสียจะมาตีจีจอมพิเดียกาลุยจันเนยวารีกงเปียวเดือดรู้สูทาร์ยศวิยากะยศวิรณาพิลาวีสุลุชินเสียเสียเนี่ยด้วยบุ จารย์ลอยเรื่องกี่สามโมงตมารอรีเนี่ยเสียเสียรีด้วยบุษราข้าจิงวิเลปียามะเนาะข้าจิงวิเลปียามเออเสียเสียเนี่ยด้วยบุข้าจิงวิปิบุษราดีอะยานอรีด้วยแค่แค่เลยถ้าจะมุลุเสียเสียเนี่ยเลยด้วยบุมลุวายโยกาสุราเลยตีบุมลุวายโยกาเชฟเช
เป็นฌานตั้วไปแล้วตองๆอลวยตะกูย่าနိုင်เนี่ยนวัจิงเนี่ยน่ะตอกเนี่ยโยคะเวรณะมันเนี่ยเปี่ยวเลยสุบิปุฏิมุฏฐะเพติสันนิฏฐายะปะเปสาสุบิ นวัจิงเหยฮะสันตติแท้ๆจองเยถาพี่รอตีจีจองผิดเนี่ยโยคะ32มิวอ่ะล้วยกုံเปี่ยวป่ะเด้ตีจีจองผิดเนี่ยโยคะเปี่ยวผู้ด้วยบาลงอ่ะไม่รู้ซื้อไอ้ที่เมพังกาตีรู้ซีบิวตีรู้เจสุตีรู้สิ่งไล่เมซื้อยีซีบิวพังกาก็ตีจีจองผิดเนี่ยโยคะกูเรเนี่ยมาอสวนแท้เด้ เออนวัจิงเหยเนี่ยซีบิวตีโตบุนวัจิงเหยเนี่ยพังกาตีสิ่งไล่เมย์สรุปရှင်เนาะตัตติ2မျိုးยะตัวบีโยคะหูตะเหมะ66ตัวโยคะหูตะเหมะ66ใบเนี่ยอเปญเนาะมาป่าวเนาะ66ใบสรุปดีเจจองผิดตา32မျိုးตะเล่จองผิดตา32မျိုးเล่จองผิดตา32မျိုးเนี่ย2မျိုးเอ้อน่ะกู66ใบเลยขอล่ะ ကနေ့တည်တဲ့ထဲရေးလေးလာမသိဘူး66တော့ယောဂဝေဒနာကြောင့်အနိစ္စရောက်သွားတယ်ဆိုတာနိုင်ရေးကြောင်ညာမှာရှင်းတော့အဲ့လိုရေးလေးရှိတယ်အခုတော့ယောဂဥယျာတိုးနေတော့အဲ့လိုမရေးတော့ဘူးထမအကြံအဲ့ဒီအာယုဝေဒဆေးပညာအရမှာနွားကျင်ရဲ့စွမ်းတတ္တိတွေကိုဖော်ပြထားတာရှိလို့ဇန်တော်တွေပဲဆေးဆရာနဲ့မှသွားတွေ့ဆရာမလို့ဘူးယောဂဝေဒနာတွေပျောက်ကင်းနိုင်တယ်ဆိုပြီးမြတ်စွာဘုရား မကျမ်းမမဖြစ်ရင်နွားကျင်ရဲ့ဆေးကိုမိဝဲပြီးတော့တရားထုတ်နိုင်တယ်လို့ဒီလိုပြောတာအဲ့တော့စားစရာလည်းအရှင်ပြေတယ်ဝတ်စရာလည်းအရှင်ပြေတယ်နေစရာလည်းအရှင်ပြေတယ်နွားကျင်ရဲ့တောက်ပြီးတော့ယောဂဝေဒနာလည်းပျောက်နိုင်တယ်လို့ဆိုတော့ရဟန်းတော်တွေမှာတရားထုတ်ဖို့အချိန်ကြီးရတယ်လို့မြတ်စွာဘုရားဒီလိုခွင့်ပြုခဲ့တာเนาะအဲ့တော့မြတ်စွာဘုရားရဲ့တပည့်တော်ကတွေအကြောင်းပြုပြီးတော့ ဒီဘောဥစ္စာရှာပွေးနေကြတဲ့လူလူတွေပေါ်မှာဝန်တို့ဝန်ဘူးတက်တာမရှိဘူးပေါ့ဒါတောင်မှမြန်မာနိုင်ငံလွတ်လပ်ရေးတိုက်ပွဲဝင်နေခစ်တုန်းကအဲ့ဒီတုန်းကနိုင်ငံရေးသမားတွေပြောတဲ့အကြံဘူးတယ်ဘုန်းကြီးတို့ငယ်ငယ်တော့ကလွတ်လပ်ရေးတိုက်ပွဲဝင်မှုအတွက်လိုအပ်တယ်ဗမာပြည်မှာဘုန်းကြီးတွေ အဲ့ဒီတသိန်းလောက်ကိုကျွေးနေရတာဝန်တို့ဝန်ဘူးကြီးဖြစ်နေတယ်လို့ဒီလိုတွက်တဲ့လူပါရှိသေးတယ်နော်တွက်တဲ့လူပါရှိသေးတယ်အဲ့တော့မြတ်စွာဘုရားကတော့သူ့မှာဝန်တို့ဝန်ဘူးမဖြစ်တဲ့အဖွဲ့အစည်းတည့်ရဖြစ်အောင်စီမံဆောင်ရွက်ထားတာပါအဲ့တော့ရန်နေအတွက်တင်အစဉ်ပြေတာလားလို့ဆိုတော့မဟုတ်ဘူးတအိမ်တစ်စွန်းဆိုတာဘယ်အိမ်ပြောဖြစ်ဖြစ်ပိုးနေမှာပဲ တစုံမကပါဘူးထမင်းချဲ့ရင်တိတိကျကျချက်တာမှမဟုတ်တာအိမ်တိုင်းအိမ်တိုင်းဟာအပိုးအကျန်းဆိုတာတွေကရှိတယ်အဲ့ဒီပိုးတဲ့ထမင်းဟင်းတွေတန်ဃာတွေကိုလောင်းလူလိုက်ကြတဲ့အခါမှာတစ်ဖက်ကကုသိုလ်တွေလည်းဖြစ်ကြတယ်ဒါနကောင်းမှုလုပ်ပြီးသားလည်းဖြစ်တယ်ဒါနကောင်းမှုလုပ်ရသည့်အတွက်ကြောင့် တန်တေးရမှာလဲဌာနအကျိုးကိုခံစားကြရဆိုတော့ရဟန်းတော်တွေအတွက်လဲစာဝတ်နေရေးပြေးလဲတယ်တရားဓမ္မတွေအတွက်လဲပဲကုသိုလ်ရတယ်ဆိုတဲ့ဒီအကျိုးနှစ်မျက်ကိုကြည့်ပြီးမြတ်စွာဘုရားလောကသားတို့အတွက်ဒါကိုချမှတ်ပေးထားတာဒီလို့ဆိုလို့တာဘုန်းတော်ဝန်မို့ဖြစ်အောင်မလုပ်ဘူးမြတ်စွာဘုရားဘာလို့ဥမ္မာဟမ်အဲ့တော့အဲ့ဒါလို့ ကျမ်းသံဃာတွေဟာတန်လဟုကဝုတ်တိပေါ့ပေါ့ပါပါအသက်မွေးကြတဲ့အနေအထားမျိုးမှာတဖြည်းဖြည်းသရတရားဖြစ်ပေါ်လာတဲ့ပုံကိုယ်တွေထဲမှာရာဇဂျိုတထေးကစပြီးတော့အဆောက်အဦးတစ်ခုဆောက်လှူလိုက်တာသူဆောက်ထားကိုနမူနာယူပြီးတော့ဟိုလူကဆောက်ဒီလူကဆောက်နေဆိုကျောင်းဆောက်လှူတဲ့လူတွေအများကြီးဖြစ်လာတယ်နောက်ပိုင်းကျတော့အဲ့လိုရာဇဂျိုပြီးဒုတိယဝါမြတ်စွာဘုရားဒုတိယဝါကတ်တဲ့အခါမှာခုလို့
ราชาจูตะเทียเจ้าสาวหลู่ล่ะสรุปผิดปอนล่ะแกเลยบ่เอริโลขึ้นอยู่ในญามาแล้วเว้ยตะเทียนี่แลกุตุยาบาสิยะหันนี่แลสาวุเรมาลုံลုံชုံชုံหนีပြီးတော့တရားကျင့်ွင့်ပူရပါစေဆိုတယ်အနေနဲ့ရသော်ဘုရားကเจ้าကိုခွင့်ပြုလိုက်တာခွင့်ပြုတဲ့အခါမှာလည်းပဲမှန်ကန်တဲ့ရည်ရွယ်ချက်နဲ့ပဲခွင့်ပြုတယ်ဘုရားเจ้าနဲ့မှနေ အပူရန်ကာဝယ်ဖို့နေပါတယ်အေးရန်ကာဝယ်ဖို့နေပါတယ်မချင်စားတဲ့တရဝရီဘေးရန်ကနေကလွတ်ကင်းဖို့နေပါတယ်နောက်ဆုံးမှာဥရုဘေးရန်ကာဝယ်ဖို့နေပါတယ်တရားဓမ္မအားထုတ်တဲ့အခါမှာအနည်းငယ်ငယ်နဲ့တည်တည်ငြိမ်ငြိမ်နဲ့အေးချမ်းချမ်းအားထုတ်နိုင်ဖို့အတွက်ဒီကြောင်းနဲ့နေပါတယ်လို့ဒီလိုနှလုံးသွင်းပြီးနေဖို့ရသော်ပြာက ဆုံးမဩဝါဒပေးတယ်ဆုံးဆုံးလည်းဒီလိုပဲဆုံးမဩဝါဒပေးတာဒီဆုံးကိုစားခြင်းဖြင့်ဝေဒနာအတိတ်တွေပဲဖြစ်เสียရဘူးဝေဒနာအဟောင်းတွေလည်းပျောက်เสียရမယ်ဘဝမှာမြတ်မြတ်တရတဲ့အသက်ရှင်မှုအတွက်လည်းဖြစ်เสียရမယ်လို့ပြောဖို့ပါဖို့စားတာမဟုတ်ဘူးခန္ဓာကိုယ်တည်တမ်းမှုစားတယ်လို့ဒီလိုနှလုံးသွင်းခိုင်းတဲ့ဆင်ញင်ခိုင်းတယ် အခုခေတ်တော့ဒီရွယ်ချက်တွေတဲ့ပို့ပြီးတော့လာတယ်လို့ပြောရမယ်စားတယ်ဆိုတာဘာလို့စားတာတော့ကြိုက်လို့စားခုခေတ်ကျတော့ကြိုက်လို့စားတဲ့တဲ့မတဲ့တဲ့ကြိုက်ရင်စားမယ်ပြီးတော့မှစိတ်တော့မယ်အဲ့လိုယူစားနဲ့ကြိုက်လို့စားတာဟိုကျမ်းမအောင်စားတာမဟုတ်ဘူးအသက်ရှိဖို့စားတာမဟုတ်ဘူး တဲ့ရှိရင်ရှိမရှိရင်နေဝါဝစားသေးပဲဆိုအဲ့လိုဟာရှိသေးတာတဲ့ရှိဖို့စားတာမဟုတ်ဘူးသူကအရသာခံမှုစားတယ်ဆိုတဲ့အဓိပ္ပာယ်ရောက်တယ်အဲ့ဒါမတဲ့ပါဘူးဆိုတာမှပို့ကြိုက်တယ်အချိုးရှောင်ရပြီဆိုရင်အချိုးမနေနိုင်ဘူးစားတယ်အဝတ်စားနဲ့ပတ်သက်ပြီးတော့လေမြတ်စွာဘုရားယဟန်နေကိုဆင်ခြင်မှုဆုံးမဩဝါဒပေးတယ် အဲအေးကာကွယ်ဖို့အပူကာကွယ်ဖို့မချင်စားတဲ့တရားတွေကြိုက်တာကာကွယ်ဖို့နောက်ဆုံးမှာအဝတ်မို့ပဲနေရင်မတင့်တယ်ဘူးရှက်စရာဖြစ်လိမ့်မယ်အဲ့ဒီရှက်စရာဖြစ်တဲ့အင်္ဂါရက်တွေဖုံးလန်းကာကွယ်ဖို့သင်္ကန်းဝတ်တယ်လို့အဝတ်စားဝတ်တယ်လို့ဟုတ်လို့မှန်ကန်တဲ့အကျိုးတစ်ခုရည်စူးပြီးတော့ဝတ်ခိုင်းတာတခြားတွေထည့်မစင်တာ ကနေ့ကတော့အဲ့ဒီရည်ရွယ်ချက်တွေပိုးလာပြီးတော့ဒီအစဉ်လေးကတော့ငါနဲ့လိုက်လို့ဒါလေးကတော့ဒီဇိုင်းလှလို့ဒါလေးကတော့အစဉ်လှလို့ဒါကတော့ဖက်ရှင်ပေါ့ဒါကကိုရီးယားစတိုင်အဲဒီလိုဝတ်ကြတာတွေများလာတယ်ပေါ့လှဖို့ပါဖို့ဝတ်လာတာတွေဖြစ်တာလေနောက်ပိုင်းကျတော့စတိုင်ကလည်းအမျိုးမျိုးတွေခုဟာလှလို့ဝတ်တဲ့စတိုင်တွေဝတ်လာရင်ကျင်းမှုရလို့မဟုတ်ဘူးအဝတ်ဝတ်တာစတိုင်ပဲ နောက်ပိုင်းကျတော့နေကက်စတိုင်နေတောင်ဖြစ်လာနေကက်စတိုင်ဖြစ်လာအဲ့တော့ဝတ်ထားကလုံးကြုံမှုဝတ်တာအဲ့တော့လုံးကြုံမှုဆိုတာကိုတာထားပြီးတော့ဖော်ချုပ်ဖို့ဝတ်ထားတော့မကောင်းဘူးပေါ့လုံးလုံးချုံချုံပဲဝတ်တင်တာပေါ့နော်လှအောင်ပါအောင်တော့ဝတ်ပေါ့ဘုလို့ရပါတယ်လူမအဝတ်တောင်းမှအကုတ်ကိုနဲ့လိုက်တဲ့အဝတ်ကလေးဝတ်လှအောင်ဝတ် လူတွေဆိုဝတ်ခွင့်ရှိတယ်ပေါ့သို့တော်လည်းနေကက်စတိုင်ထိအောင်တော့မလုပ်သင့်ဘူးပေါ့အဲ့ဒါဝတ်စရာနေစရာကြတော့လည်ထုတ်တူပဲဒီဥရုဘေးရန်ကာကွယ်ဖို့အတွက်ဆောင်းအောင်ဆိုတာအသုံးပြုရတယ်အခုတော့မဟုတ်ဘူးဆောင်းအူတွေကိုလှလပါပါစတိုင်ကြကြအဆင့်မြင့်မြင့်ဆိုတာတွေနဲ့တွေးလာပြီးတဲ့အခါ ကိုကြစေတေဟာပူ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 ပြီးတော့တက်လာတယ်ရှာလို့မလွတ်မလောက်နိုင်လောက်အောင်ဖြစ်လာတယ်ပေါ့အဲ့တော့မြတ်စွာဘုရားသာသနာမှာအဲ့ဒီလိုဝန်တော့ဘုမဖြစ်ရအောင်မြတ်စွာဘုရားဆုံးမဩဝါဒပေးတယ်အင်တန်ကောင်းတဲ့ဆုံးမတွေပေါ့လူတွေမှာနေပါညာမနာရှာပွေးနေရတာဒါတွေဖြစ်စည်းဖို့ရှာပွေးရလို့အားရတယ်နားရတယ်လို့မရှိဘူးအမြဲတမ်းမောပန်ပူလောင်ပြီးတော့ရှားနေကြတယ် အပူရင်ရှားနေရတယ်စားနိုင်တာတဲ့ပူပြီးတော့
ชาเนียเรวันไหนนาเรปูชาเนียเรนี่ไหนนาเรปูชาเนียอะบุรีมามาชี้เองสุรามาพิจารณาชาเนียจ้าแต่แกลูรีกูทำไมจุ้ยนี่ละป้องแกมันนี่ก็จุ้ยนี่ละมาป้องแกมันนี่ก็ถ้าไปไม่รู้ลูรีกูมามาหน้าเตะสีดำเขาบอกว่าภาษาไอ้เทม่าปาร์เรไอ้ชาวเนี่ยมาเทะทาร์เรภาษาลีกาทำไมจุ้ยนี่ไปไม่รู้ ตู้ด้วยลูเรียได้ยิ้มใส่จ้าวไอ้ยิ้มใส่จ้าวหูผ่านเนี่ยเทะทาร์เรโอ้ยยิ้มใส่เนาะยันนี่ทาร์เรฮาริโกมาตัวยิ้มใส่เลยกูทำไมจุ้ยนี่เราได้ยิ้มใส่เออเนาะปุริชาวีโรปุริลูกนี่จ้าวเลยป้อยาสวาบียากะยันนี่เอริลูมาพี่ยาวทุกทีลูเรียเราหัวลมยาวบ่ ยันเนี่ยลูกไม่พี่เอาสมว่าอ๋อเราปีละแต่ล็อกก็ได้ด้วยเสียดูข้างลมยาวผู้จูบันเจ็ดคู่แบบเจ็ดเด็กบ่เอริมาราจะอยู่ที่ไหนจังสอบปีเดียวลูกสุนัขเนี่ยมาเลยไปลงลงชนอยู่อโมกาลีตัวบ่ไปใช่ไหมแต่นอนเดนเนี่ยแต่โมจีเดียวจังยี่เดียวไม่เอาหลับผมเนาะแต่นี่เดียวจังมองเช้าเสร็จเช้าเช้าปีเดียวลูกเดีย จันเน่แต่การเรื่องว่าเรื่องอะไรดูอยู่อาจารย์มีหรือดูจากท่านยาเลยอะไรใช่ไหมราชจูมิวเน่ราชจูกะตัดทีเน่ตาวดีมิวกะตุ้ดัดดาสุดเลยตัดทีอะไรดังลงวาดนาบาลุตุ้มิวยาวสุดเลยสิสาเสียไม่ใช่เรื่องดูเลยอารมณ์จูมวยสังชาติเลยอันนั้นถ้าเป็นนิการุนั้นไม่ใช่เลย ตุดัดดาสุดเลยตัวเทียราชเจ้ามิวเนี่ยตัวยองเว่ก็ยองกงเว่เลวเด้เชื่อว่าเราเลวงอาญาเนี่ยตัวบีก็ยองกงเว่เลวเด้เอร้องราชจูตัวเทียเนี่ยเอริตาวที่กะตุดัดดาสุดเลยนารวินตัวเทียรู้ว่าเนี่ยมองเลยนั่นมันเลยอาจารย์ลานยาวผ่าตัวสัจจะเนี่ย แต่นี่เราใครเลวเว่ก็ยังคงเว่ลายเนี่ยนารวินเดทีอาราชยุบีเป็กกูยาวยาวละเรื่องข้ามาไม่ไม่ถึงยศพิยาตระหงูจ่ายาลุยศพิยาอุตัวยาวบีโรติงตมาวันน่าสุดเลยตุ๊ดนั่นมายศพิยาอุตัวยาวบีโซยิพูเลยพูเลยข้ามายศพิยา ตุดัดดาที่เป็นลางเกลือตุ้งเงินนั้นไม่ก็ขอเลยดอกลงวันดาอายาพี่บีโร่ยศพี่อายาสมมาเตียรีกูน่าเลยอะไรข้ามาตุ้งสิ่งนั้นอีเจมูยาบีน่าสมมาตัวเดียวพี่บีโบราอุบาเนขาพี่ยาบบาร์เอเรนูยาวตัวเรียกข้ามาแต่ระยะก่อนเนี่ยบุกบีบีราชจูมิวมันยศพี่อายาเตรนต้องเนียกะตาวที่พี่เป็กกูจ้าบุสบี ยศพี่เอาเป็นเหรอตาวที่มิวเนี่ยราชจูว่าลีเซนเนี่ยง่ายอยู่สินะกว่านั้นเลยเว้ยกว่าเลยแล้วตาวที่จีเป็กกูจ้าบุสมิโรยศพี่อาศิกะประเด็นยินตาวมิโรตาวที่มิวมาดูจังสาวลูกบุสิเซนแล้วเด้อป้อเปลี่ยนตัวปีเรนเอามาพยายามเรียนตัวมุเซมจีเมนเนียหูดูชาไรเด้อตาวที่มิวอันนี้ตาวไม่เตะเร็ดถ้วย ตัวบีโร่ตัวลีตัวมีวิสุยนับให้กูช่วยกูอีกตัวเลยแล้วมาอันนับให้กูช่วยกูอีกบีตัวลีหลังเสาไล่เด็กข้ามาเสด็จเมนาไปเนี่ยอุยมีจีสิเอริอุยนิวตัวบีโร่ตัวบ่จ่าโร่เสด็จเมนาสิตัวบีโร่เอริอุยงูตัวยาวมาลุตัวดาวน์เอริเคกันเลยมีเสียจีดาเนาะ กูคิดมีสิ่งที่ไม่ถึงเนี่ยตอนนั้นเนี่ยข้าจะรู้สิ่งที่ไม่น่ากะพาไปอะไรตรงสุดอาจจะเป็นเด็กงานวิริอาจจะเป็นที่เข้มบีโร่ไปตามมาไม่เอาไหนมาบุลุพี่อะไรเด้อแต่เนี่ยเป็นยังไม่สุดไม่เอามาบุ อาจจะเป็นส่วนหนึ่งที่บีโร่
ที่ลูกกงจาร์เองวินเนวัยยินดอสุเรเดี๋ยวไปดูเปล่าเลยเปล่าเลยเด็กข้าเจ้าเช็คเช็คไหมนารวินเดียร์เข้มไหมยูไหมยี่ปีเด็กคุณลุงกูช่วยดึงอะไรพิจารณ์เข้มบีโร่วัยยามาดูกันนั่นเนี่ยเปล่าละมั่วบุอาจจะพิจารณ์พิจารณ์เข้มบีโร่ยี่เอเจวันใดอาจจะพิจารณ์พิจารณ์เข้มบีโร่ส่วนยันที่องเข้มบีโร่อะไรเนี่ยวัยยามา นารวินทรีย์ก็ได้อันเดียวเช่นนี้เลยข้าเจ้าเนี่ยสอบยาตรีนดงบุทีนี้ก้องตรงไม่สบีโร่เวเมลุกย่อรอสีดำเมน่าดูสีเปียวบีบีเมลุไม่ยาวเชียวยาวไหนมูสุโรมาบุเมน่าเมน่าสีเปียวบีบีไม่ยาวลุไม่ยาวบุสีสูบีนี่บีไม่ยาวลุไม่ยาวบุน่าสงวนไปยาวตัวรองสุดยาวยงที่ยาวตัว ที่จะก้าหาสิทธิ์ดำเนินสิสุระห่มหกแต่ยังยงเงี้ยสมเชียตัวขันเองค่ะเดี๋ยวดูจีเดียดำเนินสิสุไรท่าเว่หมอที่มีเยอะดำโมกุเมน่าเปลี่ยวอะไรอย่างเดียวเอร์เราเปลี่ยนเนาะเมน่ายองชาเดนเนลสุเรค่ะเอริกเข้ากันดูเดียก็ได้ค่ะก็ทิ้งยาเลยกระดิ่งเสือไม่เชื่อใจเอร์เนี่ยนารวินเดทิวเปลี่ยวอะไรสิได้ในบทตุ้งไรท่าหัว ช่วยดึงอะไรก็ลงทุบปัญหาอะไรทุบทุบไปเลยเอริมีเพียงมองมาส่วนยันที่องพังแค่น่ะประมาณกูร้องตะคุ้งว่าทุบด่ะพังแค่ไรเด็กค่ะแต่ว่าจะลองเคมีดาบเสียด้วยมันเล่าดีหรอเล่าถ้ากูร้องตะคุ้งทุบไปเลยแค่น่ะเอริลูอันเดียวเดียวเดี๋ยวเราไม่เอาเปล่าเลยช่วยดึงอะไรเคมีเราเวเรสโรสิ่งที่แม่น่ะจีเอ็นจีเอ็นล้านล่ะ อ่อนล่ะพระเจ้าเมียดูเดี๋ยวเราส่งลูกทารุแล้วก็ลูเดียบไปซื้อกูได้เช้าเนี่ยจ้าส่งลูกผู้สุราเมื่อมาเข้าหน้าอู้เดี๋ยวเราช่วยดึงอะไรพระเจ้าส่งอะไรพระเจ้าส่งไหนน่าเลยลูกดูเส้นทางลูกไม่ยากอ๋อดีแล้วเมื่อมีเงินเดี๋ยวเราไปลูกดูส่งลูกทารุไปเช็คไม่สบายเราส่งมาหมออุณาเยาเด็กมีเกวเอรีเยาเด็กข้าจ้า คนเราหนึ่งอันนี้เท่าไรบีเข็นไรเถอะอันนี้เนี่ยลีบันเนี่ยเจ้าเนี่ยเจ้าเนี่ยเราเสด็จมาเนี่ยเบียร์เลยถ้าลีโร่ฉันไล่บาร์โร่ตุกุดูพี่ปีวันไหมบ่ดาวเรขาที่เป็นนี่ที่เป็นนี่ไว้บีโร่จะเนี่ยมาเขียนที่เป็นสิ่งที่เป็นเนี่ยปีได้ได้เรามาได้บีโร่แต่ฉันเนี่ยมาเขียนเขียนบีโร่อันนี้จำไม่ใช่ เอร่าเรื่องเลยเสด็จมาเนี่ยก็ที่เป็นเนี่ยเรื่องเลยทุกคนดูไปท่าไรบ้างมาเข้ามาในรอลุตบอดูบีโร่นารวินเดทิวมีอย่างไรอ่ะเหรอเอริมาสาบิจังมาโซจาร์เลยมีอะไรตาวที่ยังวิหารดิเสด็จวันนี้นาทาเบนิกาตาอารามีเอลูยี่เลยค่ะยามาดามาเปลูยี่รู้สึกตาวที่มีอยู่ เสด็จวันเจ้าอนาถเวินเดทีอนาถเวินเดทีอายามเชตตอนเสด็จวันเจ้าไหนลูกสุรเดชโลกาเปิลุตบอบบอกตรงสุรุสิอนาถเวินเดทีมาถ้าอายามเจ้าละมูลาเจ้าเป็นมหาสิบีรุนุปยอดเรื่องมหาสิบีแต่แกเราเสด็จวันนั้นสระอุยเย็นนั่นไหมเอราอนาถเวินเดทีก็วัยวิไลเดียข้าจารอนาถเวินเดทีไปเนี่ยอายามเชตตอน ตุลุเรียมเชตามุบุลันนามเมกะเสด็จวันนะแล้วท่านนามเมกะอนาถเป็นนิกะอารามะลุที่ลุสุลุระปอนะเอ้อที่เสด็จวันเจ้าหนี้ก็สั่งลบีโร่พยายามมุ่งสิ่งต่างๆนี้กูเป็นไงนารวินเดทีก็อัลลอฮ์ตรัสยาเขาเนี่ยบอกกูสุโร่ยาสวาบีฮัจจวัลลามะที่เสด็จราชจักรวรรดิบีโร่ตาวุฒิพีทีเอา เลเซนเองอายุสนาสิ่งเดียวแต่อายุสนาแต่อายุสนามาตุ้งแต่เงี้ยเนี่ยสิต้องสูบีโร่พยายามด้วยเตะเจ้าหนี้จะสองจะสองเลเซนเองอาจจะสองท่าสองท่าบีโร่ยาสวาบีฮัจจวัลละเด็กขาดได้เนี่ยพยายามตั้งแต่ตอนนั้นเตะคู่นานีบีโร่มาตาวที่บีเป็นจ้าบุปผ่องเอรุลูยาสวาบีฮัจจวัลเอ็มดามาอันเดตเดียว
อนาถวินทิเทศิยะคุลุเสโรญเจ้าญีโอซ้อมลงไปแล้วพญาแลจั่วละได้คํามาตะบี้တော့ဒီเสโรญเจ้าญีโอซ้อมลงไปบาบีบาเสร็จแล้วก็มาเลยช่องတော့ยัสสาพญาสรุฏิตาตังหาอย่าเลี้ยงน่ะมาตะเรนตုံးเนี่ยตังหาฤาชีสุบีไล่บาลุกเอ้อล่ะเสโรญเจ้าญีဖြစ်ပေါ်လာတယ်အနေထားยัสสาพญาလဲတောထိမြို့ကိုจั่วသွားတာ เออดาวุฒิမျိုးသူမျိုးသားတွေဟာဖျားကြွလာလို့တရားဓမ္မနာရတဲ့အခါမှာဓမ္မအတိဓမ္မဉာဏ်တွေကိုရရှိကြတယ်ဒါကြောင့်မလို့ဒาวุฒิမျိုးမှာဆိုလို့ရှိရင်လူကြီးခုနှစ်ကလေးရှိတဲ့ထဲမှာငါးကလေးလောက်ကအရိယသူတော်စင်တွေဖြစ်တယ်လို့ဒီလိုပြောတာအဲ့ဒါလို့ဘုရားဘာသာဝင်သူတော်စင်တွေဖြစ်ပြီးတော့ဒาวุฒิမျိုးတစ်မျိုးလုံးဟာဖျားတရားလေးစားပြီးတော့ ကောင်းရသူကောင်းတဲ့လုပ်ငန်းတွေလုပ်လို့ဒုစရိုက်သမားတွေအလွန်နှဲပါလို့အေးချမ်းတဲ့နေရာတစ်ခုဖြစ်သွားတယ်ပေါ့လောကသားတို့အတွက်မြတ်စွာဘုရားဟာကြွားရောက်ချီးမြှောက်တော်မူရမူတယ်နေ့စဉ်နဲ့အမြတ်စွာဘုရားဟာရရဲ့ဥယျာဉ်ဆိုလို့ရှိရင်လေလောကကြီးကိုကြည့်တော်မူတယ်နာနဲ့မိုးတော့လေးရောက်တဲ့အချိန်မှာလောကကြီးကိုတစ်ချိန်ကြည့်တယ်တစ်ချိန်ကြည့်ပြီးတော့ဆုံးမရမဲ့ တရားဓမ္မပြသရမယ်ဆွဆုံးရမယ်ပုဂ္ဂိုလ်တွေ့လို့ရှင်ဘလောက်ပဲဝေးဝေးကိုပင်မမှုအလေးမထားပဲနဲ့ကြွားရောက်ပြီးတရားဓမ္မကိုဟောပြောပေးလေးရှိတယ်ပေါ့အဲ့ဒါလို့လောကသားတွေရဲ့အကျိုးမြတ်ဗုဒ္ဓကျိုးပမှန်အားထုတ်လိုက်တာနားရတယ်လို့သိပြီးတော့မရှိဘူးနာနဲ့ပိုင်းမှာလည်းပဲနာနဲ့ပိုင်းအတွက်ရဟန်းတန်ဃာတွေဆုံးမရတယ်ဆွမ်းခံကြွားတယ် ဆွမ်းခံကြွားရင်လေဒကာဒကမတွေတရားဟောတယ်မိဂုံတွေလာမေးရင်လည်ဖြေးပေးတယ်ဆွမ်းစားပေးတဲ့အချိန်မှလည်းပဲထို့အတူပဲလာရောက်ပြီးတော့မေးမြန်းတဲ့ပုဂ္ဂိုလ်တွေမိဂုံတွေဖြေးပေးလို့ရဟန်းတန်ဃာတွေဆုံးမဩဝါဒပေးလို့ညာဥယျာဉ်အချိန်ရောက်တဲ့အခါမှလည်းညာဥယျာဉ်အချိန်အားလျော်စွာရဟန်းတန်ဃာတွေကိုဆုံးမဩဝါဒပေးလို့လာရောက်ကြတဲ့ပရိသတ်တွေတရားဓမ္မဟောလို့တကောင်းရန်ရောက်လို့ လူတွေဟာအိဆက်နားနေကြပြီဆိုလို့ရှိရင်ကောင်းကင်ဘုံကဆင်းလာတဲ့နတ်တွေဗြဟ္မာတွေကိုမြတ်စွာဘုရားတရားဟောရတယ်မိဂုံးတွေဖြေပေးရတယ်အဲ့ဒါလို့နေရင်ကနေညတစ်ခေါင်းကျော်နှစ်နာရီလောက်ချိန်ပိုင်းလေးပိုင်းလေးကြာမှာမြတ်စွာဘုရားခိတ္တခဏဂျိမ်းဆက်အနာယူပြီးနာနဲ့မလင်းငယ်မဲ့အိယံကထားပြီးလောကကြီးကိုတခါကြည့်ရပြန်တယ်ပေါ့ အဲ့တော့ကဘာမှာအလုံးလုံးဆုံးပုဂ္ဂိုလ်သူ့ရဲ့ဒီနေ့စဉ်အလုံးအချိန်စရာကိုကြည့်လိုက်မယ်ဆိုရင်အမြဲတမ်းပြည့်နေတာမြတ်စွာဘုရားဟာအလုံးအလုံးလုံးတယ်လို့ဒီလိုပြောခဏိမြတ်စွာဘုရားကိုမိအောင်အလုံးလုံးနိုင်တဲ့ပုဂ္ဂိုလ်တယောက်မှမရှိဘူးအေးလူတွေကတော့ထင်ကြမယ်မြတ်စွာဘုရားဟာအစွမ်းတကိုးရှိလို့တကိုးနဲ့လုံနေတယ်လို့ဒီလိုထင်ကြမှာမဟုတ်ဘူးလူသားတယောက်အနေနဲ့ လုံးလို့ရတဲ့အချိန်တွေဟာအမှန်တမ်းမပြားတယ်ဒီလုံးတာလောကသားတွေအတွက်မြတ်စွာဘုရားကြိုးပမ်းအထောက်မှုပဲဖြစ်တယ်ပေါ့နားနေခြင်းမရှိဘူးကြိုးစားအထောက်တယ်နားရတဲ့အချိန်လေးဟာညတစ်ကောင်ကြော်ပြီးတဲ့အချိန်နှစ်နာရီလောက်ပဲအနာယူရတယ်ကြံတဲ့အချိန်တွေအားလုံးအလုံးလုံးနေတာအေးတာဝတိပြည်ဘက်ကြွပြီးတော့မြတ်စွာဘုရားဟာတာဝတိပြည်မှာဝါဆိုခြင်းမပြုဘဲနဲ့ ราชโยมမြို့မှာမြတ်စွာဘုရားဒုတိယဝါလဲราชโยมမြို့မှာပဲဆိုတယ်တတိယဝါလဲราชโยมမြို့မှာပဲဆိုတယ်စတုထမြောက်ဝါလဲပဲราชโยมမြို့မှာပဲဆိုတယ်ဆိုဖျားဖြစ်တယ်မြတ်စွာဘုရားဖျားဖြစ်တဲ့ရောက်တာ 35နှစ်ဖြစ်တယ်ဖျားဖြစ်ပြီးတဲ့နောက်ပထမဝါကဣတိပတနာမှာဝါဆိုတယ် ဒုတိယဝါကရာဇဂျိုမဝါဆိုတယ်တတိယဝါလည်းရာဇဂျိုမဝါဆိုတယ်စတုထမှာလည်းပဲရာဇဂျိုမဝါဆိုတယ်ဆိုတော့မြတ်စွာဘုရားရဲ့တတ်တော်ဟာ36ခုနှစ်လောက်ရောက်လာပြီပေါ့အဲ့ဒီအနေထားမျိုးရောက်ပြီတရဝါတွေကိုဆုံးမဩဝါဒပေးလို့တရားဓမ္မတွေလှိလှိဟောပြောခြင်းဖြင့်ယဗုဒ္ဓဟာလောကသားတို့အတွက်ကြိုးပမ်းအထောက်တော်မူခဲ့တဲ့ဆိုတာကိုသိရှိကြီးညိုကြပြီ တရားချက်ခင်သူတော်စင်ပြိဋ္ဌာန်ပေါင်းတို့ယဗုဒ္ဓဤကြီးညိုပွဲရာအကြောင်းအရာများကိုမှတ်သားနိုင်ယူကြပြီးတဲ့အခါမှာ
พระนรินทร์ภาวนาภิญญาบุราอตุอยู่อาจารย์โลกโจษาอเหมยกองอยู่ด้วยสังเวยแค่ดูโดยแล้วตั้งนั้นเนี่ยอเหมยกองอยู่สังเวยจําเมลูกโกสิโกสิไสทาบิโจษาอาทุ่งไหนเนี่ยภาษีกุมตรีเมตตาบ่อยอ๋อตันตวามยาสวา เฮียงกว่าเฮียงกว่าชนะจะบาซีตัลวามยาสวาเฮียงกว่าเฮียงกว่าชนะจะบาซีชนะจะบาซีมิตรใจจังต้องกับฉันเย็นเย็นจะบาซี มิตรใจจังต้องกับฉันยินยันอย่าว่าดีเอชิจังมาเอชิจังมาสิฉันนาสิฉันนาโลยาสันดาเจวาดีโลยาสันดาเจวาดีเอชิจังมาเอชิจังมา โดยสันดาปเจวาจีพลันดาตุกับปิงเกษามิดาปงในดุติงมาโนตรดีตาวิตาปวายันดุตุกันนะกามิดาปงในดุติงมาสุปังปุอับมิดาดาหุยามิบาวิงเวลามินยามิเชยงปังสงยาเจียง ถ้าเป็นนั่นจะไม่อดทนลงตรงยาสวัสดิ์ตัดว่าด้วยมโนตรดีมีมีผิวสีอิจิเลนดีเยื่อเส้นผิวเต็มเส้นลงดีหูดอยไอเนื้อด้วยไหนตุกขะเป็นอาซาเซนทาวระเอเมจินดาตายาบุญลังชนะตุกขะดีหูดอกุโมดราจาวันโนดีพลันดาวันดาเสวมิวโมลุลีเอจินดูเวจงผู้ปัญญาโกนิพิเว ตุกันเนกาลีอ๋อลีเดียวเสตเตียนเปลี่ยนปิติดีหูโตยินนันโนดีปวายันดูกองสวามิตรใจไหลวิณิจามาสิกงตดี